H-E-R. 혜나 빨리 와 자자. 자자. 오빠 잘 자. 혜나 잘 자. 오빠. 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 오빠 뭐야? 왜? 왜 돌아 누워서 자? 아니 오빠 원래 이쪽 보고 자는 게 그게 편하거든. 언제부터? 오빠 얼마 전까지만 해도 나랑 마주보고 잘 만졌잖아. 근데 왜 돌아 눕는 게 편하다 그래? 오빠가 말을 안 했는데 오빠 원래 이쪽 안 보면 잠을 잘 못 자. 오빠 그게 평생 버릇이야. 아 기분 나빠. 빨리 돌아 누워서 자. 혜나 그럼 혜니가 이쪽으로 들어와서 잘래? 아니 그럼 우리 서로 그냥 마주보고 잘 수 있잖아. 나 거기 아주 답답해서 못 자. 오빠가 돌아 누워. 혜나 좀. 왜? 이때까지 잘 만졌잖아. 그땐 신혼이었고. 뭐? 그럼 지금 신혼이 아니라는 거야? 우리 신혼 벌써 끝난 거야? 아니 그 신혼은 신혼인데 아니 잠은 좀 편하게 자자 이거지. 잠은 좀 편하게 자자고. 오빠도 나 때문에 불편한 거 있었어? 아니? 없어. 나 한 개도 없어. 아니야, 말해봐. 불편한 게 있으면 말해서 풀어야지. 이런 건 원래 그때그때 풀어야 돼. 아니 사실 오빠가 이렇게 불 켜놓으면 잠을 잘 못 자는데 근데 혜인이 맨날 스탠드 켜놓고 자잖아. 나 깜깜하면 아예 못 자는데? 혜인아 그러면 이렇게 하자. 오빠는 혜인이 쪽 보고 자는 거 습관을 들일 테니까 혜인이는 저불 끄고 자는 거 습관을 들이자. 아, 싫어. 나 깜깜하면 아예 못 잔단 말이야. 혜인아 오빠 보고 다 고치라면서 너는 왜 아무것도 안 고치려고 그래. 안 고치긴. 내가 말을 안 해서 그렇지. 내가 오빠 때문에 불편한데 참는 게 한두 가지가 아니거든? 근데 오빠는 등 돌리고 자는 거랑 불 켜놓고 자는 거 그걸 못 해줘? 나 때문에 불편한 게 뭐 있어? 오빠 잘 때 입으로 푸숨 내쉬는 거. 내가 그것 때문에 자다 깨는데도 말 안 했거든? 그리고 오빠 잘 때 코로 킁킁거리는 거. 그것 때문에 자다 깬 적이 한두 번이 아니거든? 그렇게 따지면 너도 고칠 거 많아. 내가 뭐? 야 너 거꾸로 자는 거 알아? 나 저번에 자다가 나 가위 눌린 줄 알고 놀래서 눈을 떴는데 내 목에 네 발이 와 있더라. 아니 그럼 오빠도 거꾸로 자. 그럼 되겠네. 와. 이게 뭐 고칠 거야? 야 그리고 너 이불을 왜 이렇게 칭칭 감고 자냐? 나 밤에 추워 죽겠어. 나도 추워. 내가 얼마나 추우면 그랬겠어. 그러면 추리닝을 입고 자지. 야 이거 호껍데기 이런 거 하나 입고 자는데 안 춥냐? 춥지? 이거 오빠가 입고 자라고 사준 슬립이거든? 그래. 오빠 말대로 신혼이 끝나긴 끝났나 보네. 처음에는 전부 다 나한테 맞춰주더니 이젠 하나하나 전부 다 마음에 안 드는구나? 그런 말이 아니야. 아니 이게 뭐가 아니야? 아휴 1년 만에 신혼생활 끝났으니까 2년이면 권태기 올 거고 3년이면 각방까지 쓰겠다? 아이고 결혼생활 3년 만에 독수 공방까지 해야 되는구나. 아 미안해. 아, 됐어. 내 친구 남편은 마주보고 자는 걸로도 모자라서 숨이 막힐 때까지 껴안고 잔다더라. 아침까지 팔이고 다리고 그렇게 껴안고 자가지고 한겨울에도 땀띠가 다 날 정도래. 먼저 누군 1년도 안 됐는데 신혼생활 끝났다고 등 돌리고 자고. 그런 놈이 어딨어. 야 그거 애정결핍이다. 야 어릴 때 그 정을 못 받아가지고 지 아내한테 광적으로 집착하는 거야. 하여튼 자기보다 잘난 사람 얘기만 하면 그저 비꼬기부터 하지. 아니야. 알았어. 나도 그 자식 좀 안아주면 되는 거 아니야? 어때? 좋지? 아 좋잖아. 안 나? 아니 오빠 허리 진짜 나갔나 봐. 오빠 좀 일으켜 줘 봐봐. 됐거든? 등 돌리고 잔다고 남편 닭들에서 잠도 못 자게 하는 이기적인 웨이프는 혼자 잘 테니까 벽 보고 불 끄고 혼자 편하게 자. 혜나 오빠 진짜. 아유 허리. 진짜.